สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาคือเก่าค่ะ ในทางช่องยูทูบเนาะ มื้อนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาวันที่ 15 เป็นวันพุธเนาะค่ะ 2 ทุ่มครึ่ง ประวัติของเลขล็อกกิ๊กค่ะนี่ เลขล็อกกิ๊ก วันที่ 13 ที่ผ่านมาเนาะค่ะ 456 บน 3 ตัว ล่าง 94 เนาะค่ะ ของเพิ่นก็หลุดไปเนาะ บ่เดิน บ่เดินบ่มา ก็บ่เป็นหยังค่ะ เลขล็อกกิ๊ก สาวน้อยหน้ามนคนน่ารักเนาะค่ะ หลุดแล้วหลุดเลย บ่เป็นหยัง หลุดแล้วอันเก่าไปอันใหม่มาค่ะ เจ๊ตาให้กำลังแรงใจเด้อค่ะ เลขล็อกกิ๊ก หลุดแล้วก็มาไปใหม่ไปต่อคือเก่า เป็นกำลังใจให้กันและกันเหมือนเดิมค่ะ เลขล็อกกิ๊ก กราบขอบบุญขอบคุณที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง แนวทางใหม่เพิ่นให้มาแล้ว ก็มาลุ้นกันใหม่ไปต่อวันที่ใหม่เนาะค่ะ ไปใหม่ไปต่อ ลาวพัฒนา กับสาวน้อยหน้ามนคนน่ารักค่ะ เลขล็อกกิ๊กเนาะ มาตามแนวทางใหม่ของเพิ่นต่อค่ะ ตามต่อไปใหม่ วิ่งรูดค่ะ วิ่งรูด วิ่งรูดเพิ่นให้มา 2 2 ตัวเดียวค่ะ วิ่งรูด 2 ตัวสี่หาง 52 62 12 92 เบิ้ล 22 ค่ะ 3 ตัวสองหาง 522 262 เน้นที่ 52 กับ 62 ค่ะ 3 ตัวก็เน้นสองหางเนาะค่ะ 522 262 แคปหน้าจอค่ะ ไผจะไปต่อกับเลขล็อกกิ๊ก แคปหน้าจอแล้วไปต่อเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ มาไปต่อกัน แคปหน้าจอค่ะ แคปหน้าจอไปลุ้นใหม่ค่ะ กับเลขล็อกกิ๊กสาวน้อยหน้ามนคนน่ารัก ไปลุ้นกันใหม่เนาะค่ะ ไปต่อ เป็นของใคร เซียนหนุ่มค่ะ ของเซียนหนุ่ม วันที่ 13 เป็นจังใดเซียนหนุ่ม เซียนหนุ่ม บ่เข้าเนาะค่ะ บ่มา บ่เดิน 456 94 หลุดไป วันที่ 13 ค่ะ มาไปใหม่วันที่ 15 ไปต่อกับเซียนหนุ่ม เจ๊ตาให้กำลังแรงใจค่ะ หลุดแล้วก็บ่เป็นหยัง เป็นเพียงแนวทาง ไปแล้วก็มาใหม่คือเก่าแล้วเนาะพี่น้อง มาใหม่คือเก่า ให้กำลังใจกันคือเก่า แนวทางใหม่ของเพิ่นเนาะค่ะ อีหยังก็เกิดขึ้นได้หมด ไม่แน่นอนเนาะค่ะ เป็นเพียงแนวทาง กราบขอบบุญขอบคุณเซียนหนุ่มค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง วิ่งรูดค่ะ วิ่งรูด เซียนหนุ่ม สายวิ่งสายรูด เอา เอฟซีเซียนหนุ่ม มาค่ะ เตรียมแคปหน้าจอ ไปใหม่ไปต่อกับเซียนหนุ่มเนาะ วันพุธค่ะ มาไปใหม่ วิ่งรูดค่ะ เซียนหนุ่มเพิ่นให้มา 3 กับ 1 2 ตัวสี่หางค่ะ 34 14 35 15 เบิ้ลก็จะมี 33 11 3 ตัวสามหางค่ะ 134 115 135 วิ่งรูดเพิ่นเด่นท่อกันค่ะ 3 กับ 1 35 15 ค่ะ เน้นสองตัว เซียนหนุ่ม เน้นสองตัว 35 15 3 ตัวเน้นสองหางค่ะ 115 กับ 135 แคปหน้าจอค่ะ ไผจะไปต่อกับเซียนหนุ่มมื้อวันที่ 15 เนาะค่ะ ไปใหม่ มาลุ้นกันต่อ เอฟซีของเซียนหนุ่มแคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น ชอบก็จัด ขัดก็ผ่านเนาะค่ะ ไปต่อก็แคปหน้าจอไว้ ไปลุ้นกันใหม่เนาะค่ะ ลุ้นกันใหม่ ลุ้นกันใหม่ แคปหน้าจอค่ะ ไปต่อ ซียนซุ่มค่ะ เซียนซุ่ม ของเซียนซุ่มเพิ่นกะเข้าตัวหนึ่งเนาะค่ะ 456 บนสามตัว ล่าง 94 ของเพิ่นสองตัวมาหนึ่งตัวค่ะ เซียนซุ่มเข้าไปเก้าเนาะค่ะ สองตัวมาหนึ่งตัวก็ถือว่ายังเดินอยู่เนาะค่ะ เซียนซุ่มยังเดินอยู่เนาะ มาไปต่อไปใหม่ค่ะ แนวทางใหม่เพิ่นให้เจ๊ตามาแล้ว เป็นกำลังแรงใจให้คือเก่า ไปใหม่เนาะค่ะ เซียนซุ่ม ไปใหม่ลุ้นกันต่อ กราบขอบบุญขอบคุณเซียนซุ่มหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ วิ่งรูดค่ะ ของเซียนซุ่มเพิ่นให้มา 0 กับ 1 ค่ะ 0 กับ 1 สองตัวสี่หาง 10 02 12 04 ค่ะ เบิ้ล 00 กับ 11 สามตัวสามหาง 010 102 112 ค่ะ วิ่งรูดท่อกันน่ะ 0 กับ 1 เด่นเท่ากันเนาะค่ะ เน้นสองหางค่ะ สองตัวของเพิ่น 10 กับ 12 สามตัวค่ะ หนึ่งหาง เพิ่นเน้นให้ 102 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเซียนซุ่มเนาะค่ะ ลาวพัฒนา 2 ทุ่มครึ่ง ไผจะไปต่อเตรียมแคปหน้าจอเนาะค่ะ ไปมื้อใหม่กัน กับเซียนซุ่มเนาะค่ะ เอฟซีเพิ่น แคปหน้าจอ กราบขอบบุญขอบคุณเซียนซุ่มหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ไปต่อค่ะ ไปต่อเป็นของไผ เซียนจิระค่ะ เซียนจิระ ลาวพัฒนาค่ะ วันที่ 13 ที่ผ่านมา ของเซียนจิระเนาะค่ะ สองตัวมาหนึ่งตัวค่ะ สองตัวเพิ่นก็มาตัวหนึ่งอยู่ค่ะ ยังบ่ทันหลุด เดินอยู่ค่ะ เดินอยู่ เซียนจิระเนาะ เอา เอฟซี มีไผวิ่งไผรูดนำเพิ่นบ่น้อค่ะ วิ่งบนล่างเนาะ เข้าไปเก้าเนาะค่ะ 456 บนสามตัว 94 ค่ะ ลาวพัฒนาวันที่ 13 ที่ผ่านมาเนาะ กับเซียนจิระ แนวทางใหม่มาแล้วค่ะพี่น้อง แนวทางใหม่มาแล้ว เซียนจิระ มาไปต่อกัน รุ่นใหม่ กราบขอบบุญขอบคุณเซียนจิระหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงเนาะ แล้วก็ขาดบ่ได้คือเอฟซีค่ะ เอฟซีผู้เข้ามากดไลค์กดแชร์มาให้กำลังแรงใจเนาะค่ะ แล้วก็มาคอมเมนต์เป็นกำลังใจให้เจ๊ตาทางช่องน้อยๆ เนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ติเพื่อก่อเนาะ แนะนำมาได้ค่ะ และเจ๊ตาเว้าผิดเว้าถูก เขียนผิดเขียนถูกกะกราบขออภัยหลายๆ เนาะค่ะ น้อมรับทุกคำติชมค่ะ เจ๊ตาเนาะ มาเบิ่งแนวทางใหม่ของเซียนจิระกันค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มาเก้าตัวเดียวค่ะ เก้า เก้า วิ่งรูดเนาะค่ะ สองตัวสี่หางค่ะ 92 97 95 90 สองตัว เอ้ย สามตัวสองหางค่ะ 197 192 สองตัวเพิ่นเน้นให้ค่ะ 92 97 เพิ่นเน้นเนาะ เซียนจิระ เน้นให้แค่สองหางค่ะ สามตัวนี่เน้นถึงสองหางค่ะพี่น้อง 197 192 แคปหน้าจอค่ะ ไผจะไปต่อกับเซียนจิระเนาะ แคปหน้าจอไว้ถ้าไปลุ้นกัน 2 ทุ่มครึ่งค่ะ กราบขอบบุญขอบคุณเซียนจิระหลายๆ ค่ะ ที่ให้แนวทางมาวางเนาะ เป็นกำลังแรงใจให้กันและกันคือเก่าค่ะ หนึ่งตัว สองตัวมาหนึ่งตัวเนาะ ก็ถือว่าเดินอยู่เนาะค่ะ ของเซียนจิระ เอฟซีของเพิ่นสายวิ่งสายรูดเนาะค่ะ เพิ่นก็ให้มาแค่ตัวเดียวน้อยๆ เนาะ ให้มาหนึ่งตัว ให้มาตัวเดียวเลยวิ่งรูดเพิ่นของเซียนจิระ ตามต่อค่ะ ตามต่อ แคปหน้าจอไว้ แคปหน้าจอไว้ ไปต่อ 2 ทุ่มครึ่งเนาะค่ะ คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชคค่ะ กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ